한 장면간에 너가 대답할 때 간직하고 싶고 얘기하긴 깊어. 영화관에 네 곁에 떠날 때 이게 맞나 싶고 돌이킬 순 없어. 우린 영화 같은 얘기 속에 어디쯤일까. 어쩜 다음 장면쯤에 다시 잘 어울릴까. 전부 태워다고 나면 이건 제일뿐일까. 우린 영화 같은 얘기 속에 어디쯤일까. 한 장면간의 필름 속에 너의 운 모습도 볼수록 슬퍼. 영화관에 아니 네 맘대 사랑인가 싶고 돌이킬 순 없어. 우린 영화 같은 얘기 속에 어디쯤일까. 어쩜 다음 장면쯤에 다시 잘 어울릴까. 전부 태워다오 나면 이건 제일뿐일까. 우린 영화 같은 얘기 속에 어디쯤일까. 아마도 다시는 보고 싶지 않은 너의 모습이라 너무 아픈 장면이라 비록 더는 색이 없어도 사랑이 없어도 지금 보고 있는 이 영화는 우리 얘기다. 우린 영화 같은 얘기 속에 어디쯤일까. 어쩜 다음 장면쯤에 다시 잘 어울릴까.